สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะลงแนวทางของลาวพัฒนา เป็นของมื้อนี้เนาะค่ะ เป็นวันจันทร์ที่ 20 ของเดือนกรกฎาเนาะ 2 ทุ่มครึ่งค่ะ ลาวพัฒนาออกมื้อนี้ เห็นอยู่นี่ก็เป็นของ อ.ปอยเปตเด้อค่ะ เอฟซีพี่น้องปองปายทุกท่าน อ.ปอยเปตมาทั้งบนทั้งล่างค่ะ เป็นจั่งใดบาดนี้ อ.ปอยเปตเจ้า อ.ปอยเปตค่ะ วันศุกร์ที่ผ่านมาวันที่ 17 ลาวพัฒนาออก 604 ล่าง 46 เพิ่นเข้าไปทั้งล่างทั้งบนเด้อพี่น้อง 04 40 เนาะ ลาวบนออก 04 ของเพิ่นเข้าตัวกลับ 40 แต่ว่าข้างล่าง 46 เต็มๆ ค่ะ แล้วเพิ่นเด่นตัวเดียวเด้อค่ะ 4 ตัวเดียวของ อ.ปอยเปต ของ อ.ปอยเปตค่ะพี่น้อง อ.ปอยเปตว่าจั่งใด เพิ่นหมานเพิ่นโชคดีอยู่ตั๊วพี่น้อง มื้อแลงเฮามาตามต่อเนาะ กับ อ.ปอยเปต ไผจะตามต่อเตรียมแคปหน้าจอเด้อค่ะ เตรียมไว้ ให้เบิ่งประวัติเพิ่นอีกงวดหนึ่ง วันที่ 16 นี่เพิ่นให้มาตัวเดียว หางเดียว คอรอพี่น้อง เน้นๆ จ่อๆ คัก คักอีหลี อ.ปอยเปต วันที่ 17 สี่หางกับเข้าสองหางเนาะ มาตามต่อ เอาทั้งเว้าทั้งอยากหัวเจ๊ตาก็ได้ ได้หัวนำมันแนวทางเพิ่นอยู่เนาะ หัวไปพี่น้อง ให้กำลังใจกันไป เลขเข้าก็หัวละเจ๊ตาเจ้าเสียงใสเด้อว่าติ ของเจ๊ตาก็เข้าอยู่ไปอยู่เนาะ ลงไปเรียบร้อย อันนี้มีสี่เซียนดังเด้อค่ะ คลิปนี้สี่เซียนดังรายงาน อ่านชื่อให้ฟังก่อน ในคลิปนี้มื้อนี้ค่ะ มีสี่เซียนดัง เซียนที่ห้าเพิ่นบ่ได้เอามาให้เจ๊ตา ดาดาพารวย เพิ่นบ่ได้มาเนาะพี่น้อง ชัดเจนเว้าสู่ฟัง มี อ.ปอยเปตค่ะ มาดามคำนวณ ลุงทรง บ่าวไทบ้านเนาะค่ะ ของดาดาพารวยบ่ได้ให้มา อ.ปอยเปตค่ะ สี่เซียนดัง อ่านชื่อไปแล้วเด้อ สี่เซียนดังคักๆ พี่น้อง อ.ปอยเปตค่ะ มื้อแลงวันที่ 20 มาตามกันต่อไปใหม่ มื้อใหม่วันใหม่แล้วค่ะ เพิ่นให้มาเด่นห้าตัวเดียว สองตัวสามหางเด้อค่ะพี่น้อง แข็งๆ เน้นๆ อยู่ บ่มีเบิ้ล บ่มีสามตัวเด้อค่ะ ของ อ.ปอยเปต 50 52 57 ค่ะ ชอบก็จัด บ่ชอบก็ผ่านไปเนาะพี่น้อง เข้าทั้งบนทั้งล่างแม่นอยู่บ่เนาะพี่น้องเนาะ ของ อ.ปอยเปต มาทั้งบนทั้งล่างเนาะ เอาพิจารณาเอาค่ะ ชอบก็จัด ขัดก็ผ่าน พิจารณาเอา ไผจะไปกับ อ.ปอยเปตก็แคปหน้าจอค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ อยู่นำกันมาโดนแล้ว เพิ่นก็ส่งแนวทางมาให้เจ๊ตาวางทางช่องด้วยดีเสมอมา กราบขอบบุญขอบคุณหลายๆ ค่ะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าคือกัน ที่เข้ามาให้กำลังแรงใจเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง เอฟซีใหม่เพิ่นก็กดติดตามมา กดมาเรื่อยๆ อยู่ค่ะ ในช่องน้อยๆ ของเจ๊ตา เอาไปต่อค่ะ ไปต่อ แคปหน้าจอของ อ.ปอยเปต เราไปต่อเนาะ ไปต่อด้วย เอาคนสวยมาแล้วพี่น้อง คนสวยใจดี ดารามาดามค่ะ มาดามคำนวณ มาแล้วค่ะ มาดามคำนวณ วันที่ 17 ที่ผ่านมาเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ มาดามคำนวณ วันที่ 13 ที่ผ่านมาเป็นวันศุกร์ ลาวพัฒนาออก 604 ค่ะ ล่างออก 46 ของมาดามหลุดไป ขอโทษขออภัยเอฟซีแทนเพิ่นเนาะพี่น้อง วันที่ 16 เพิ่นก็เข้ามาอยู่ค่ะ เข้าตัวหนึ่งอยู่ เด่นเพิ่น สองตัวมาหนึ่งตัว สองงวดติดค่ะ ของมาดามคำนวณหลุดไป สองตัวของเพิ่นหลุดไปเนาะค่ะ เอามาไปใหม่ มื้อนี้วันใหม่ ไปต่อกับมาดามคำนวณ คนสวยรวยน้ำใจค่ะ มาดามคำนวณ เตรียมแคปหน้าจอค่ะ เอฟซีของมาดาม แคปหน้าจอไว้ลุ้นมื้อแลงเนาะค่ะ สำหรับแนวทางอะไรก็เกิดขึ้นได้เนาะพี่น้อง รับชมรับฟังเป็นเพียงแนวทาง มาได้ไปได้เมิดค่ะ สำหรับแนวทางเนาะ มาตามต่อกับมาดามคำนวณมื้อแลงค่ะ เด่นเพิ่นให้มา 4 กับ 6 ค่ะ สองตัวสี่หาง 40 42 60 62 เบิ้ลค่ะ 44 กับ 66 สามตัวสามหางค่ะ 460 462 464 ค่ะ เด่น 4 กับ 6 ท่อกันเด้อค่ะ มาดามคำนวณ เน้นค่ะ สองหางเพิ่นให้ 42 กับ 62 ค่ะ สามตัวหางเดียว 462 ค่ะ ไผจะตามต่อกับมาดามคำนวณ คนสวยรวยน้ำใจ มาดามคำนวณค่ะ แคปหน้าจอค่ะพี่น้อง แคปหน้าจอไปต่อใหม่กับเพิ่น แก้มือใหม่วันจันทร์นี้เนาะ 2 ทุ่มครึ่ง ลาวพัฒนาออก แคปหน้าจอค่ะ FC ของมาดามคำนวณค่ะ ไปต่อค่ะ มาดามคำนวณเพิ่นก็มาอยู่ค่ะ ห่างเพิ่นก็ห่างบ่โดนเด้อของมาดาม หลุดเพิ่นก็หลุดบ่โดนค่ะ มาไปต่อกับลุงทรง ลุงทรง วันที่ 17 ที่ผ่านมาพี่น้อง เป็นวันศุกร์เนาะ ลาวออก 604 ค่ะ ล่าง 46 ของเพิ่นเข้าไป 6 ทั้งบนทั้งล่างเนาะค่ะ สองตัวมาหนึ่งตัวอยู่ของลุงทรง วันที่ 16 เพิ่นหลุดไปค่ะ เจ๊ตาให้เบิ่งสองงวดเนาะค่ะ เป็นประวัติของแต่ละเซียน เจ๊ตาให้เบิ่งไปนำกันสองงวดค่ะ ได้เห็นไปนำกันชัดเจนเนาะ เพิ่นเข้าเพิ่นหลุดแต่ละเซียนก็ได้เห็นไปนำกันกับเจ๊ตา พิจารณาแนวทางใหม่ ชอบเซียนใดเฮาก็ถ้าแคปหน้าจอจัดของเซียนนั้นค่ะ เอาที่เฮาชอบเฮามักเนาะพี่น้อง เอาลุงทรงค่ะ ลาวพัฒนาเด่นค่ะ เพิ่นให้มามื้อนี้ 5 กับ 2 บนล่างเด้อค่ะ สองตัวหกหาง 95 92 25 62 65 52 ค่ะ กัน 55 กับ 22 ค่ะ กันของลุงทรง 55 กับ 22 เด้อค่ะ สามตัวสามหาง 295 325 192 เด่น 5 กับ 2 ท่อกันเด้อค่ะ เน้นสี่หาง 95 92 25 62 ค่ะ สามตัวเน้นท่อกันหมดค่ะ วงกลมให้ท่อกันหมด พิจารณาเอาเนาะพี่น้อง FC ลุงทรงก็หลายอยู่ค่ะ ล้นหลาม พิจารณาเอา ชอบก็จัดเนาะ ลุงทรงแนวทางใหม่ของเพิ่นมื้อแลง 2 ทุ่มครึ่งเด้อค่ะ ของลุงทรง สี่หางที่เพิ่นเน้นให้เนาะค่ะ ลุงทรง แคปหน้าจอไว้ค่ะพี่น้อง แคปหน้าจอลุ้นกันต่อมื้อแลงเนาะ แคปหน้าจอค่ะ กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ เอาแคปหน้าจอแล้วไปต่อค่ะ บ่าวไทบ้านค่ะ บ่าวไทบ้านเป็นจั่งใด เพิ่นเข้าไปเลขเด่นเพิ่นตัวเดียวเนาะพี่น้อง หลุดไปวันศุกร์ที่ผ่านมา กราบขอโทษขออภัยแทนบ่าวไทบ้านเนาะค่ะ วันที่ 17 ที่ผ่านมาเนาะ ลาวออก 604 ค่ะ 46 ล่างของเพิ่นก็บ่เข้าบ่เดินเนาะ บ่เข้าบ่เดิน สองงวดติดค่ะ บ่าวไทบ้านของเพิ่นหลุดไป เจ๊ตาเป็นกำลังแรงใจให้คือเก่าเด้อค่ะ เป็นกำลังใจให้ซึ่งกันและกันเหมือนเดิมค่ะ บ่ว่าจะเข้าจะหลุดเนาะ กำลังแรงใจ กำลังใจสำคัญเสมอพี่น้อง บ่าวไทบ้านค่ะ ลาวพัฒนา เด่นเพิ่นให้มาค่ะ 4 กับ 5 สองตัวหกหาง 48 85 94 95 04 05 กันค่ะ 42 กับ 52 เบิ้ลค่ะ 44 กับ 55 เลขเด่นมีห้าตัวเนาะพี่น้อง 90 1 2 3 ค่ะ 90 1 2 3 เลขเด่นเพิ่นของบ่าวไทบ้านค่ะ เอา ไผจะตามต่อแคปหน้าจอค่ะ ไผจะต่อกับบ่าวไทบ้านก็แคปหน้าจอไว้เนาะ ลุ้นกันมื้อแลงค่ะ มื้อใหม่แล้ว มื้อใหม่ แนวทางใหม่ค่ะ ไปต่อแก้มือใหม่เนาะพี่น้อง ลาวพัฒนากับบ่าวไทบ้านค่ะ กราบขอบบุญขอบคุณบ่าวไทบ้านหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ ไม่มีแนวทางก็ไม่มีช่องเนาะ แล้วก็ขาดบ่ได้คือเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง กดไลค์กดแชร์ แล้วเข้ามาคอมเมนต์ เจ๊ตาอ่านคอมเมนต์เมื่อวานนี้พี่น้อง ขอบคุณหลายๆ เด้อค่ะ สำหรับเอฟซีที่คอมเมนต์เข้ามา เพิ่นว่าเพิ่นตามหาเจ๊ปากแดงบ่เห็นเนาะ แต่ว่าเจ๊ตาก็มาตอบคอมเมนต์ช้าอยู่ค่ะ เจ๊ตาลงไปแล้วเนาะ อยู่ในช่องเดียวเด้อค่ะ ของเจ๊ตาพารวยมีช่องเดียวค่ะ เข้าไปเจ๊ตาพารวยก็จะเห็น หาบ่เห็นเจ๊ตาว่าซั่น อยู่ในช่องเจ๊ตาพารวยค่ะ เจ๊ปากแดง เอฟซีเจ๊ปากแดง เพิ่นนำหากันบ่เห็น อยู่ในช่องเดียวค่ะ บ่ได้ไปลงช่องใด เพิ่นว่าเจ๊ตาไปลงหม่องอื่นบ่ ซั่น บ่แม่นเด้อค่ะ ของเจ๊ตาก็มีบ่กี่คลิป มีสองสามคลิปที่ลงไปทุกมื้อเนาะ เสาร์อาทิตย์ก็จะแยกแหน่ค่ะ แล้วก็แล้วแต่เซียนเพิ่นให้มาเนาะ ผู้เพิ่นให้มาไว ให้มาช้า ศุกร์ เสาร์ อาทิตย์ จันทร์ มีเวลาอยู่หลายมื้อ ก็แยกแหน่ แต่ว่าก็มีช่องเดียวเด้อค่ะ เนาะ ช่องเดียวเด้อค่ะ ขอบคุณ ขอบคุณหลายๆ ค่ะ ขอบคุณ ขอบคุณหลายๆ สำหรับคอมเมนต์ มีอันใดก็คอมเมนต์เข้ามา แนะนำเจ๊ตาได้ค่ะ ติเพื่อก่อ แนะนำได้ ขอบคุณสำหรับกำลังแรงใจค่ะ คลิปนี้ขอให้พี่น้องโชคดี โชคดีกับลาวพัฒนามื้อแลงกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนเด้อค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ